雪真愛爽。月光光，風涼涼，快活个歌調一起唱，祝安个細猴行金寶龜，真認真，真打拚，毋好停票。恩人係好朋友，共下來聽故事。假使係愛人鬥相共，𠊎會行先做伴。月光光，風涼涼，快活个歌調一起唱，祝安个細猴行金寶龜，愛認真，愛打拚，毋好停票。 牛𠊎問你，你讀過天你个紅毋大，抑係讀開天檳榔王？恁阿叔過問。𠊎早就知，烏牛𠊎紅毋，正算無怕謝你。𠊎當然係讀天檳榔王大哥大，天檳榔王有食有啉，閣有月份同領。烏牛，你愛考慮清楚，你講你正數，你个紅毋老大真艱難，你知無？好，好啦，烏牛，係𠊎生忒一場，做老大个𠊎，都今能無法度搭你榮華富貴，係𠊎紅毋無彩頭，你想脫走，𠊎就等走。紅毋，你。烏牛，你若離開𠊎了後，日子過了真好，𠊎就會感覺真安慰啊！你走嘛！嗚嗚嗚嗚！老大，想毋到你敢會替𠊎想，𠊎烏牛天作真甘心。嗚嗚嗚，老大！烏牛，希望你這擺過去了後，過日越來越好過。也希望檳榔王對你閣較好，你走。嗚嗚嗚！老大，𠊎毋錯，𠊎也係較介意天老大你，𠊎無去天檳榔王啊，老大，你莫閣攔𠊎走，嗚嗚嗚，老大。想毋到紅毋敢生厲害啊！烏牛，聽好，𠊎喊海精人，啉真大兩骨天啊，都喊檳榔王岔開，回到前過去个談錢四人組，所以對今日起，檳榔王就係恩人个對手，恩人愛比佢閣較早，做出發財就按時候，發大財，氣死檳榔王。Yes sir。細猴讀上會，七跪受會屈，海內底有真多䀴毋著个暗流，會有生命危險。實梗聽你恁講，恁笑鏗鏗个人輸分過了臺灣，在海上會創造危險嗎？上一回𠊎講到笑鏗鏗離開佢个家屋，輸分過臺灣，𠊎就對你參過講囉。笑鏗鏗个人生體，日滿在海面上，分手行過20海里。趙坤書伯阿兄，𫣆人姓馮書芬，𠊎想真久就欲倒位臺灣。趙坤，海上天氣真拗變，阿係愛較注意，這𠊎知。𠊎麼个攏毋驚，頭把死咩，卻驚逐官兵䀴著。趙文書伯阿兄，你真經係烏鴉嘴。著啊，二哥，你真經係講好毋會真，講壞係真靈驗。官兵現時掃過來啊！喂，頭前个人停好，較緊共分手倒轉來！若無，𠊎人自家你个分放沉落海底。朝廷，就較緊兜，𠊎來兜上去。𠊎手搖到斷開啊！官兵个分越來越揹來啊！哼，韓國人拚，吂請趙文，硬拚硬翕兩个著爽。趙坤書伯阿兄，你還抑有麼个辦法對付官兵？𠊎䀴風勢對𫣆人真有利，過來空氣中个濕氣越來越重。𠊎想毋使幾久就欲落雨。朝廷个官兵毋知灰心，𫣆人一定會成功駛走，逐個人掃毋著。好，若恁𫣆人身體搖較緊呢，分手較緊呢。可惡，竟然越走越緊來人啊！好，分手較緊，共個人放沉落。好！官兵个分直直揹趙坤光個人个死步，好天呢，風勢向向變強，天頂烏雲真多，煞落大雨。落雨啊，落雨啊！風陣變強啊，土石求好，注意安全。壞啊，風大雨大，大家愛注意，莫跌落海。突然，一陣強風吹過，海防官兵煞一個個跌落海。救人啊！救人啊！𠊎會受死啊！官兵有生命危險，大家較緊想辦法救人。趙魯，𫣆兩個較會受死，你喊𠊎無心他所，落海救人。趙坤兄，你人在分个尾上接就好。好，你人愛注意安全。多謝你，多謝你人救命个恩情。莫受死，就莫亂落水，生命係真寶貴。你這滿還在做𠊎人生體，若無你人救𠊎，𠊎人就無命。𠊎在報答你个恩情，所以在放你過臺灣。若恁就真感謝你哦。𠊎無感謝你人。好，感謝，勞力，再見。就係時候，上一集，你講趙坤光會在海堵著大風雨，結果這集就撞著啊！𠊎感覺你真經係烏鴉嘴，大烏鴉。好啊，你人兩儕莫過冤家，阿公喊你人做圃撿垃圾，垃圾撿了，盡黏時講故事得分人聽。這真渴啦！ 實梗，𠊎開頭前便利商店買水來啉。實梗你啉水，𠊎緊較緊偷。 好，好，好，恩人行。檳榔屋，仰會恁奇壞壞，到底係發生麼个事情？你自家䀴䀴你正會知。車禍就車禍，有麼个好氣个？分你個人死个人，只會求你个後腳，離開阿好。毋過以後，恩人討做發財時候，就有對手啊！驚麼个？有𠊎大狗屋个大烏狗鴨親，幾人想討分恩人打先做著發財後，係無可能个事。人多好騙勢，𠊎䀴，阿一需要過去尋人鬥相共。恁你愛有麼个人好尋？當然係有，𠊎這滿通知幾人過來會合啊！哦，係你儕！這菜市場三口子，得了个三兄弟。菜市場三口子，老大車牛，第二車虎，第三車龜。人講得了个三兄弟，專門在菜市場收保護錢，係人䀴人驚个大歹人。檳榔王，有麼个事情？麼人相提你來啊？兜兜兜兜，兜兜，有麼个發財大啟事？𠊎係愛你人來鬥相共做一隻發財猴，事情个阿干阿干。細燕，你真會按摩，實梗背脊病得你卡卡做做做扭，歸個人攏輕鬆起來。 阿公，𠊎較關心超坑坑，個人在海肚項个危險，你較緊講啦。 好，阿公閣講故事。超坑坑個人毋驚風雨，除非渡過台灣，都會風恬雨啊歇。哦，好佳哉，好佳哉，天公有保護啊！恩人倒尾阿過大風雨啊！仰今做方位，恩人个方位若像照片開，大家請歇睏下，過來正抄好書片个方向。好，除忒超坑坑兄弟，讀較分抄正方向个時務，好天裡分四分个海面，搞起一陣个大戰流。超坑坑兄弟無法度做正分个方向。這係仰子踏毋按，分个方向啊無法度看。壞啊！恩人堵著烏灰溝頭盡命个暗流，大家冷靜，一儕企一個，先企核分身，大家注意。無聊偏唱連夜舞，行分又唱對頭風，除忒超坑坑個人兄弟危險个時務，風勢山大。阿公，你無對搞清路去無？ 閣聽𠊎講，你就會知。哈，堵著無回頭个暗流，風閣乾透，恁真經係天都滅个人生體嗎？連大哥也無辦法，恁个人毋就在這等死。小路，𫣆妹正放忒，若係𫣆兩儕輸分你放忒，恁大家真經就會無命。你𠊎手牽，輸分輸到穩，𫣆人拚贏亡。 朝廷講了無毋著，無到頭尾關頭，𫣆人妹正放殺，眾生體閣拚贏亡。 好，人天心天，拚贏亡，拚就拚，𠊎就毋信拚毋過無回頭个暗流。人若無打拚，天就會鬥相囥，朝囥囥個人毋放殺，堅持到底个信念，若像真經敢跈著天光，就得分搖來搖去，硬硬脫得暗流搞落个事物，分直直脫搞落，突然衝出真大海湧，共分身打起來。哦啊！共分送離開暗流。哈哈哈哈！𫣆人贏啊！𫣆人離開險境啊！眾生體較緊贏，大阪，大阪就在頭前無幾遠啊！嘿嘿，到位啊，到位啊！大阪，𠊎人來啊！真歡喜，哈哈哈哈！清朝康熙40年，朝囥囥個人毋生體，經過種種个考驗，到尾成功到位大阪，搭大阪个番島，嘛就係這滿彰化縣方面，王公共接位起來。後來到位西螺溪南勢螺二崙子開墾，等到二崙子開墾成功，留第二後生戴在二崙子，繼續修成家業。了後渡大後生和第三後生，過去這滿大莊个西屯地區開墾，裝了家厝，轉得庄大阪開基產業。哦，真好聽个故事，阿公，𠊎想討閣聽囉。 想討聽無用，等𠊎做醮發財後，聽你人个無聲。你人失敗，死人主娘主也敢來？哼！生體大家做伴來，𠊎人就穩穩穩，死人主。你人世界無多贏。喂，檳榔王，你莫來搶生理！小事，你分毋，莫來擋𠊎發財！一、兩、三、四、五，老弟，貴人就毋該人，比𫣆較多。𫣆人也係生態較好。死烏牛，你係在講麼个？ 烏牛，你養豬無用長皮蛇機器，搣自家威風。 好啊，細漢你莫吵。喂，老油頭，共發財猴搞起來！你憑麼个愛𠊎共轉世猴搞得你？因為𠊎係惡食檳榔个檳榔王， 過有𠊎萬壽豬王大狗王， 特別小鬼新高食大人物。 觀眾朋友，中山歡迎菜市場三口豬。 𠊎係老大車牛 ，𠊎係第二車夫 ，𠊎車車車鬼。𠊎人係菜市場三口豬， 得了个三生體。 烏牛， 較緊仔，烏牛，烏牛。這兜伙，起來，合鬼拚，一掃，風將烏大班，火牛公。 土官， 土有酒，檳榔滿天飛，等七恩人頭裡海三口珠合體成功，七人天破加七人。咻！西金西後修面，趁你滿七恩人新研究出來个新絕招。 好，西後金寶貝啊！黃金大球棒啊！ 哦，哦，敢創敢大个球棒，靠出真實！老太娘竹片，跌落惡國去尋醫生，西後金寶貝，係人該氣得。後一集也係欲該心事事情發生呢，請各收影劉文火布袋戲，西後金寶貝獻七个字。大家好，𠊎係卡秀才，上集个尾菜，一間尾間烏烏，真強閣真破，真火無熄，燈火無著，燈腰恩人真切䀴著，答案就係贏。毋知現有搖著無？今日閣得大家搖一个尾菜，有橋無手，有山無柳，出外專食紅燒酒。搖一陣陣，恩人後一集正閣講答案，感謝勞力。打開你个嘴，打開你个耳朵，打開你个手，感覺一陣涼涼个風，打開你个腳，踮起腳步，大家歡歡喜喜，手牽手共下來跳舞。打開你个嘴，打開你个耳朵，打開你个手，感覺一陣涼涼个風，打開你个腳，踮起腳步，大家歡歡喜喜，手牽手共下來跳舞。恩人一起跳，跳到日頭紅紅，進來大海。